గిల్లి గిల్లిగా నీ గిల్లిగించగా తొల్లి తొల్లిగా నిన్ను గొల్లిస్తగా ఉరి హే కొడి బా ఏమన్నా పెట్టిదే అబ్బా లేత పెట్టరా మంచి తొక్కుడు మీద ఉందమ్మా వస్తువా హే పిట్ట ఏడేం చేస్తున్నావు నువ్వు ఎడుగులు ఎంతరం అడవిలో ఎంతరం ఏడుండకూడదు బలి డేంజర్ ఇక్కడ నాతో కూడా రా పాదం. మీరు ఎవరు? అపరిచితులా ఉన్నారే, మా ఇల్లు నాకు తప్పిపోయింది. అవి 4 గంటలు ఒకటి ఫ్రీ అవుతా నేను కొనలేను, ఫ్రీగా దెంగపోతాను. నువ్వు ఫ్రీగా దెంగపోతే నేను లెఫ్ట్ లో తిరుగుతా ఉంటే ఇంత ఫాస్ట్ వెళ్ళిపోయావేంట్రా?